హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మణ్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈ వీడియోలో ఆంధ్రప్రదేశ్ రాష్ట్రంలో ముఖ్యంగా అనంతపురం జిల్లా సంబంధించి రైతులకు యంత్ర సాయం సంబంధించి లేటెస్ట్ అప్డేట్ అయితే రావడం జరిగింది. సో ఫ్రెండ్స్, దాని గురించి మనం తెలుసుకుందాం. సో ఇక మనం ఆలస్యం చేయకుండా టాపిక్లోకి అయితే వెళ్దాం. సో ఫ్రెండ్స్ చూడండి, రైతులకు యంత్ర సాయం అంటూ ఒక ఆర్టికల్ అయితే ఇవ్వడం జరిగింది. ఎవరైతే రైతులు ఉన్నారో ముఖ్యంగా ఇది అనంతపురం జిల్లా సంబంధించి రైతులకు యంత్ర సాయం కింద ఈ ట్రాక్టర్లను అయితే ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. దీనిలో ముఖ్యంగా మీరు చూడొచ్చు, వైఎస్ఆర్ యంత్ర సేవ కింద ట్రాక్టర్లు అయితే మంజూరుకు ప్రభుత్వం అయితే గ్రీన్ సిగ్నల్ అయితే ఇస్తుంది. సో అంతేకాకుండా అనంతపురం జిల్లా సంబంధించి 186, శ్రీ సత్యసాయి జిల్లాకు సంబంధించి 192 కేటాయించడం అయితే జరిగింది. సో కోరుకున్న ట్రాక్టర్ మంజూరుకు త్వరలో అయితే మెగా మేళ అయితే నిర్వహిస్తారని చెప్పడం జరుగుతుంది ఫ్రెండ్స్. సో చూస్తున్నారు కదా. అంతేకాకుండా మీరు చూడొచ్చు ఫ్రెండ్స్, కోరుకున్న ట్రాక్టర్లకు గ్రీన్ సిగ్నల్ అని చెప్పడం జరుగుతుంది. సో అంతేకాకుండా మీరు చూడొచ్చు, మొదట సిహెచ్సిలకు ట్రాక్టర్లు కేటాయించడం లేదు. సో అయితే వివిధ రకాల ఆధునిక పరికరాలు మాత్రమే మంజూరు చేశారు. సో అయితే ట్రాక్టర్లు కావాలనే డిమాండ్లు రావడంతో ప్రభుత్వం కూడా సానుకూలంగా స్పందించి గ్రీన్ సిగ్నల్ ఇవ్వడంతో ఇప్పుడు సిహెచ్సిలు కమ్యూనిటీ హైరింగ్ సెంటర్స్ ద్వారా ఏర్పాటుకు ఊపు అయితే ఇవ్వడం జరిగింది. సో దీనిలో భాగంగానే ఇప్పటి వరకు 10 సిహెచ్సిల్లో మాత్రమే ట్రాక్టర్లు అందుబాటులోకి తెచ్చారు. సో అయితే ప్రస్తుతం మండలానికి 6 చొప్పున అనంతపురం జిల్లాకు సంబంధించి 186 ట్రాక్టర్లు మంజూరుకి అయితే గ్రీన్ సిగ్నల్ అయితే ఇవ్వడం జరుగుతుంది. సో అంతేకాకుండా మీరు చూడొచ్చు, ఉమ్మడి జిల్లాలో 867 ఆర్బీకేలు ఉండేవి. సో అయితే సిహెచ్సిలు ఏర్పాటుకు సంబంధించి ఏర్పాటు చేయనున్న ఆర్బీకేలు అయితే 851 ఉన్నాయి. సో ఒక్కో సిహెచ్సి యూనిట్ విలువ అనేది 15 లక్షలుగా ఉంది. సో అంతేకాకుండా అందుబాటులో ప్రభుత్వ సబ్సిడీ అనేది గరిష్టంగా 40% ఉంది. సో అంతేకాకుండా డిసిసిబి ద్వారా రుణ సదుపాయం అనేది 50% ఉంది. సో రైతు గ్రూప్ వాటా నుంచి 10% అయితే ఉంటుంది. సో ఫ్రెండ్స్ చూస్తున్నారు కదా, ఎవరైతే ఈ ట్రాక్టర్లు అయితే తీసుకోవాలనుకుంటున్నారు రైతులకు సంబంధించి, ఇది ముఖ్యంగా మీరు చూడొచ్చు ఫ్రెండ్స్, వైఎస్ఆర్ యంత్ర సేవా పథకం కింద అయితే ఈ ఇవ్వడం జరుగుతుంది. సో ఫ్రెండ్స్, రైతులు ఎవరైతే ఉన్నారో వాళ్ళకి ఈ ట్రాక్టర్లు అయితే మంజూరు చేయడానికి ప్రభుత్వం గ్రీన్ సిగ్నల్ ఇచ్చింది, ముఖ్యంగా అనంతపురం జిల్లా సంబంధించి. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి. సో ఎప్పటికప్పుడు అప్డేట్ అయితే మనం అందిస్తాను. సో ఫ్రెండ్స్, థ్యాంక్ యూ.